啲波浪又食又拎，英勇团客搞定。呢个由几岁僆仔傻猛猛，拉腰为老卜就唔使拉喎。佢琴日挨晚五点几去到荃湾后地方揿钟仔，点知佢肯受完服务，唔知喺边拎嚿砖出嚟，扑凤姐嘅头嗌打劫。凤姐唔甘心俾人又食又拎，大嗌兼反抗，惊动姊妹同嫖客。不战能见通晒天力即闪，但喺门口俾两个嫖客截住制服。差人将个贱男同两个见义勇为嘅嫖客一齐带翻差馆。